สวัสดีจ้า ขอต้อนรับเข้าสู่ช่องป้าจำลองเด้อ มากินข้าวด้วยกันค่ะ ต้มหนูนาค่ะ หิวข้าวยังไม่ได้กินข้าวเช้าเลย ปาดก่อน มันเหนียว ต้มอีกค่ะ 10 รอบ เอาไปเอาหาฟืนมา กินข้าวเช้า ติดมือ หมาก็ยังยำบ่ได้ เกินจะให้คน เหนียวเนาะ กินข้าวบ่ลุง เอาไปหนังมันน่ะ หนังมันเอาไปแล่เอาบ่ ฮะ มันบ่มีเนื้อละ งัวเฒ่า งูมันควาย ควาย ควายเฒ่า มันบ่มีเนื้อ มีแต่อุระมันนะ เป็นชิ้นเนี่ย เป็นชิ้นเนี่ย แกะมัน แกะเพื่อไปในนั้นนะ มันไม่เป็นชิ้นก็เดียว เด้อหนังมัน เอามือให้อดอนเฮ็ดไหม มันละเฮ็ดอยู่บ่ นี่เด้ มันขาด มันบ่ส่งมัน ฮะ ขี้ขาด ไว้เอามือเฮ็ดใส่หาย ถามมันเบิ่งดู ถ้ามันเฮ็ดก็ให้มันเฮ็ด มันไปชิเลอล่ะ อยู่หั่นแหละ เฮ็ดมันเมานะ เอาตู้เย็นมาไว้ก็ได้ป่ะ เอาไว้ใส่แกงบอนแกงกะเลยแล้ว งามมันบ่มี เออ เขาเฮ็ด 3,000 นึงควายตัวมันใหญ่ ควาย มันตาย เบิดแม่ ควายตาเฒ่าบ่ บ่แล้ว ควายเจ็บตีนมันไปบ่ได้ โอ้ ไปบ่ได้แล้วฝนตกมาในน้ำท่วมผู้ดังมัน ตายพอดี เอาตะคืนเนี่ยผม คำบ่มีไผไปดึงขึ้นเนาะ มันตัวใหญ่ ควายตัวควายเขา ไปอีแป้ง โอ้ หลานข้อยเนาะ นี่ไงบ่ควาย อ้าว ก็อีแป้งอีแอะหั่นล่ะ เอาแอะแอะ แป้งกับแป้ง คนละอัน ก็พี่น้องเดียวหั่นล่ะ ก็จะอันนั้นเถอะ มันบ่อยู่แย่มันได้บ่ ควายเจ็บตีนไปไม่ได้ มันไม่ได้เป็นเผือหรอก แต่ว่ามันเรื่องลูกอ่อน ลูกมันก็มี เออ เห็นลูกมันแต่เก่า มันมาเลี้ยงควายตัวนั้นเลยนี่ ขึ้นมาอยู่มาเลกันนะ บักคือ บัก งวก บักงวกกันละ เออ มันก็เอามาให้ข้อยไปขายให้เหมือนกัน 5 พูด ขายเบิดละ ร้อยๆ หนึ่งเนาะ ไผก็เอาให้หลายๆ แท้ เออ 100 มึงเอาเลย เออ ก็ดี อึ่งฮ้องอับอับ จ้า ขอจบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยค่ะ ขอบคุณค่ะ กินข้าวบ่อร่อย บ่แซ่บ บ่ฮู้เป็นหยัง กินข้าวบ่แซ่บเนาะ บ่สบายบ่ ขอบคุณเอฟซีที่เข้ามากดดูคอมเมนต์ กดไลค์ กดแชร์ กดซับสไครบ์ให้คุณยาย ขอบคุณนะคะ บ๊ายบาย